안녕하세요, 대인칭점입니다. 제가 이번에는 키보드가 아닌 키캡을 가지고 와봤는데요. 아시는 분들은 상당히 잘 아시겠지만 상당히 유명한 키캡입니다. 이 키캡 가격만 해도 110달러, 원래는 135달러에 공동 제작을 시작한 키캡인데 사람들이 많이 모여서 110달러까지 할인돼서 구매를 하게 된 GMK 오블리비언 버전 2 제품입니다. 깃킷과 레귤러 베이스 킷 두 개가 있었는데 저 같은 경우에는 레귤러 베이스 킷으로 주문을 했고요. 하고로모 킷이라고 하는 이렇게 하얀색 베이스에 회색 각인이 되어 있는 키트를 또 따로 주문했습니다. 이 키트 가격은 55달러, 그래서 도합 165달러 가격에 구매를 했는데요. 어떻게 보면 상당히 비싸다고 하겠지만 키보드를 취미로 가지고 계신 분들이 결국에는 키캡을 이것저것 수집을 하시는데, 키캡 중에서도 색감과 퀄리티가 상당히 좋은 키캡으로 유명한 GMK이다 보니까 가격이 비싼 건 어쩔 수 없는 것 같아요. 뒷면을 보시면 이 키캡의 디자인이 이렇게 나옵니다. 저 같은 경우에는 레귤러 베이스 킷을 구매를 했기 때문에 이렇게 적혀 있네요. 우선 기본적으로 돌치 스타일의 키캡인데 이렇게 모디얼 각인의 색상이 다채롭게 돼 있어서 상당히 이쁜 키캡이었고 인기가 상당히 많았어요. 그래서 V2 재공제를 했는데 디자인도 너무 이쁜 것 같습니다. 이 제품은 상시 구매 제품이 아니라 공동 제작으로 단기간에 구매자들을 모아서 주문을 하는 형식이기 때문에 인기가 많은 GMK 키캡 같은 경우에는 프리미엄이 붙기도 해요. 그래도 저는 이걸 사용을 할 예정이기 때문에 바로 제품을 뜯고 구독자 여러분들과 함께 제품을 확인해 보도록 하겠습니다. 측면에 보시면 이 부분을 뜯어내면 내부에 손상 없이 비닐을 뜯어낼 수 있을 것 같습니다. 확실히 정말 이쁘네요. 보시면 한국에서도 예쁜 키캡을 많이 뽑아내는 회사로 유명한 레오폴드 키캡보다 각인이 훨씬 큼직하고 예쁩니다. 확실히 잘 산 것 같다는 생각이 드네요. 뒷면을 보시면 이중사출이기 때문에 겉면을 먼저 뽑고 내부에는 이렇게 다른 색상으로 채워넣은 키캡이기 때문에 이렇게 아주 알록달록 화사하게 나왔습니다. 이 구성은 일반적으로 사용하는 텐키리스 배열, 풀 배열, 그리고 75% 배열, 해피해킹 배열 등 다양한 웬만한 구성은 다 갖춰진 키트라고 보시면 돼요. 저는 개인적으로 이 모디얼과 하고로모 알파 킷을 결합해서 사용할 예정으로 이렇게 구매를 했습니다. 그런데 이렇게 보니까 돌치 스타일 알파열도 큼직큼직하게 예쁜 것 같네요. 고가의 제품답게 패키지도 상당히 견고하게 되어 있는데 이 부분을 손으로 당겨서 빼줘야지 열리는 구조로 되어 있습니다. 첫 배송 트레이도 상당히 신경 써서 온 것 같습니다. 딱 이렇게 보시면 확실히 각인의 크기가 큼지막하다는 걸 확인할 수 있습니다. GMK는 체리 높이 키캡이고 ABS 재질로 되어 있어요. 왜 비싼 가격에 ABS냐라고 생각을 하실 수 있겠지만 이렇게 큼직한 각인과 다양한 색감을 표현하기에 PBT는 조금 가공에 어려움이 있어서 ABS 재질을 사용했습니다. 키캡의 금형 자체도 상당히 오래된 회사이기 때문에 ABS 재질의 금형을 굳이 PBT로 억지로 바꾸진 않았을 것 같습니다. 우선 각인 크기가 상당히 크기 때문에 시인성도 상당히 좋은 것 같습니다. GMK 키캡들은 이렇게 뒤에 사출 자국이 이렇게 보입니다. 그리고 이렇게 모디얼 같은 경우에는 탭은 보라색, 캡스락은 초록색, 쉬프트는 노란색, 이렇게 색깔놀이가 참 이쁜 것 같습니다. 이런 색감 때문에 저는 이 키캡을 구매하는데 망설이지 않았어요. 한국의 대표적으로 예쁜 키캡으로 알려진 레오폴드 키캡과 비교를 해보겠습니다. 지금 이쪽에 제가 놔둔 게 레오폴드 키캡이고 이 오른쪽 큼직한 게 바로 GMK 키캡입니다. 레오폴드 키캡 같은 경우에는 그라파이트 화이트 모델의 키캡을 적출한 건데 약간 베이스 색감이 다른 것도 다른 거지만 가장 눈에 띄는 건 각인의 크기가 레오폴드보다 GMK가 큼직해서 눈에 보기 좋다는 점이 장점이라고 생각이 들어요. 그리고 높이도 차이가 있는데 GMK 키캡은 체리 높이 키캡인데 반해서 레오폴드 키캡은 체리 높이보다 좀 더 낮아요. 그래서 유사 체리 높이라고 하는데 체리 높이보다 약간 낮아서 키감과 타건음도 약간씩 차이가 있습니다. 그래서 타건감을 중요시 하시는 분들은 레오폴드 키캡보다 GMK 키캡을 선호하는 편이에요. 다만 GMK 키캡 같은 경우에는 ABS라서 실사용을 하면
번들거리거나 끈적거릴 가능성이 높은 반면에 레오폴드 키캡은 PBT 키캡이기 때문에 그런 부분에 있어서 좀 더 오래 사용할 수 있다는 점이 차이가 있다고 보시면 됩니다. 그러면 키캡도 구매를 했고 제 키보드에 직접 꽂아서 얼마나 이쁜지 보도록 하겠습니다. 저는 실사용을 하려고 구매를 했기 때문에 별로 아깝거나 하진 않아요. GMK의 그 번들거림도 한번 느껴봐야 되지 않겠습니까? 텐키리스 규격을 다 꽂아봤습니다. 좀 더 고급스러운 느낌인가요? 키캡이랑 키보드 전부 다 드랍에서 구매한 제품이네요. 타건감도 이 정도면 상당히 좋고, 사실 오래 쓰면 손이 끈적거려지게 될 것 같긴 하지만 사람들이 왜 그렇게 GMK 얘기를 하는지 알 것 같습니다. 확실히 카메라로 봐도 알파열 각인이 눈에 확확 들어오네요. 그럼 다음으로 제가 원래 하려고 했었던 하고로모 알파킷을 교체를 해보도록 하겠습니다. 이게 제가 바라던 오블리비언과 하고로모 킷의 조합입니다. 어떤 게 더 이쁘신가요? 사람들마다 자기 취향이 다르겠지만 저는 이게 이쁜 것 같아서 한동안은 이렇게 사용할 것 같습니다. 지금까지 영상을 봐주신 여러분 감사드리고 또 다음에는 또 새로운 키보드 아니면 키캡 아니면 그 외에 다른 리뷰거리로 찾아뵙도록 하겠습니다. 감사합니다.